สวัสดีค่ะทุกคนกลับมาเจอกันอีกแล้วนะคะวันนี้เนี่ยเราจะมาพูดถึงเรื่อง expectations you must let go ค่ะอะไรที่เราคาดหวังไว้เราก็จะต้องแบบลดมันหน่อยลดละเลิกมันหน่อยแล้วก็ต้องปล่อยมันทิ้งไปบ้างนะคะบทความนี้ค่ะมีชื่อว่า17 expectations you need to let go in your 20s แต่จะรู้สึกว่า it applies to everyone รู้สึกว่าทุกๆคนเนี่ยสามารถเอาไปใช้ได้เหมือนกันนะไม่จำเป็นจะต้องอยู่ในช่วงวัยอายุที่แบบ20ต้น20กลาง20ปลายไม่เกี่ยวค่ะเจรู้สึกว่าอายุ30 40หรือ50ก็อาจจะใช้ได้เหมือนกันนะคะเรามาเริ่มกันเลยดีกว่าข้อแรกเนี่ยเขาบอกว่า you have to stop thinking that love is something that other people won't give you ต้องเลิกคิดว่าความรักเนี่ยมันจะเป็นสิ่งที่คนอื่นจะเอามาให้เรานะคะเพราะเขาบอกว่า people cannot transmute emotions which is interesting to consider when you realize how utterly consumed the human race is with the concept of getting other people to love us ประโยคยาวมากเลยเขาบอกว่าคนเราเนี่ยมันไม่สามารถ transmute มันไม่สามารถส่งต่อความรู้สึกกันได้นะคะเราไม่สามารถให้ความรู้สึกใครได้ we can feel it but we can't you know give it to other people เขาเลยบอกว่าเออมันก็น่าตกใจเหมือนกันว่าทำไมแบบ human race ของเราทำไมมนุษย์เนี่ยยังแบบ obsess เรื่องความรักกันอยู่มากๆนะคะเขาบอกว่าเขาก็ตอบมาให้ด้วยเขาบอกว่า this is because when we think other people love us we give ourselves permission to feel love เวลาที่เรารู้สึกว่ามีคนมารักเราเวลาที่มีคนบอกว่าเขารักเราเนี่ย we feel loved เราได้ความรู้สึกว่าเอ้ยเขารักเราเลยนะเขาแบบให้ใจกับเรา literally อะไรอย่างเงี้ยแต่ว่าจริงๆแล้วเขาบอกว่า you know it's a mind game มันเป็นแค่สิ่งที่เราแบบคิดขึ้นมากันเองว่าเขาเนี่ยให้ความรักของเราจริงๆแล้ว it's never there you think love is something that exists anywhere but but it's only within your mind and your heart คือมันอยู่แค่ในใจของเรามันอยู่แค่ในแบบสมองของเราที่เราคิดไปเองว่าความรักเนี่ยมันเป็นสิ่งที่ physically สามารถส่งต่อกันได้ซึ่งอันเนี้ยไม่ใช่ความจริงนะคะก็เป็นข้อแรกที่เขาบอกว่า you have to let it go before you know 20 before you're like going through likeyou know adult life อะไรงี้ก็อยากให้ let go นิดนึงแล้วก็ไม่ต้องไป obsess เรื่องความรักคำว่า love อะไรกันขนาดนั้นนะคะข้อที่2เขาบอกว่า you have to stop thinking that feeling something deeply means it's meant to be เวลาเรารู้สึกแบบ something deeply คือเวลาเรารู้สึกลึกซึ้งรู้สึกว่าอะไรมันแบบหูมันพิไรเลยเยอะมันแบบมัน touch มาก it's meant to be ใช่ไหมแต่จริงๆแล้วไม่ค่ะ in most cases notEverything will come your way, or like whatever you feel, it most certainly may or may not happen. You never know what you know. You never know what's gonna happen. Sometimes when you feel like the intense feeling of like destiny, you feel like oh, I'm so destined to meet this person, or you feel destined to you know have this or that or live whatever like kind of life. Sometimes it's just not meant to be. เขาบอกว่า remember nothing is permanent and you never know what's meant to be for your life. There's actually no like.เขาเรียกว่าอะไร a fixed destiny for everyone ไม่มีใครรู้ว่าอนาคตมันจะเกิดอะไรขึ้นไม่มีใครรู้ว่าชีวิตของเราจะเป็นยังไงใช่ไหมแต่เขาบอกไว้ว่า breakups are meant to be job losses and hurt feelings and disappointments are too how do we know this because they happen often you have to forget the final picture that you want in your life that you want to amount to because it will never exist in the way you think however on the brighter side something greater might happen to you something that you never wished for somethingthat you never even thought of might happen to you so you know there's a possibility that something good's gonna happen something bad's gonna happen there is no meant to be kind of thing it's just you working for it ข้อที่3เขาบอกว่า you have to stop thinking that you can control what other people think of you เราเนี่ยจะต้องเลิกคิดว่าเราสามารถควบคุมสิ่งที่คนอื่นคิดเกี่ยวกับเราได้นะคะเพราะว่า we can't control anything you can control how you treat people but you cannot actually control what they think เราสามารถควบคุมว่าเราเนี่ยจะ treat คนนี้ยังไง treat คนอื่นยังไงก็แปลว่าเราสามารถควบคุมได้ว่าเราจะแสดงออกกับคนคนนั้นยังไงนะคะแต่เราไม่สามารถไป control ได้เลยว่าเขาเนี่ยจะต้องคิดยังไงกับเราเราอาจจะทำดีกับคนนี้มากๆแต่เขาไม่ชอบเราอันนั้นก็เป็นไปได้เหมือนกันเราอาจจะทรีตคนอื่นไม่ดีแต่ว่าเขาทรีตเราดีมากเขาคิดถึงเรา very highly มากเขาแบบมองเราว่าเป็นคนแบบเป็นไอดอลเขาอย่างนี้ก็ได้อั
ันนั้นก็เกิดขึ้นได้เหมือนกันนะคะเขาบอกว่า the idea of having a certain way of life it's like puppeteering yourself puppeteer เนี่ยคือหุ่นเชิดใช่ไหมคะก็เหมือนกับเราเป็นการที่เราเนี่ยบงการชีวิตตัวเองว่าเอ้ยเราจะต้องทำตัวอย่างนั้นอย่างนี้ให้คนอื่นมาชอบเราให้คนอื่นคิดดีกับเรา but what's the point of thatIf you do that, does it mean that you're not actually living your life for yourself? Does it mean that you're actually living your life for the others? So, you know, that's a question you might want to ask yourself. ข้อที่สี่นะคะเขาบอกว่า you have to stop thinking that hard work guarantees success. เขาบอกว่าในช่วงวัยที่เราอายุ20แหละแต่ที่รู้สึกว่าข้อนี้มันน่าจะ apply กับทุกคนได้นะเขาบอกว่าเราต้องเลิกคิดว่างานหนักๆของเรางานที่เราทำงานหนักเนี่ยมันจะ guarantee มันจะแบบการันตีความสำเร็จเสมอไป which is not true เขาบอกว่า if you're looking for any one particular outcome as the end goal of your hard work you're most likely going to end up disappointed นี่ไงเขาบอกว่าการที่เราแบบเราไปตั้ง goal ว่าเราจะต้องได้อย่างนู้นเราจะต้อง success อย่างนี้ฉันจะต้องทำนู่นนี่นั่นให้ได้แต่พอสุดท้ายแล้วมันทำไม่ได้อะYou know, you're setting yourself up for disappointment. คือเหมือนกับเราแพลนตัวเองให้รู้สึกผิดหวังมาตลอดการที่เรามี expectations การที่เราไปหวังอะไรกับอะไรที่มันไม่แน่นอนอย่างเช่นอนาคตเราเนี่ย it's gonna make yourself disappointed in the end. ข้อที่5นะคะเขาบอกว่า you have to stop thinking that other people are responsible for your feelings. เราจะต้องเลิกคิดว่าคนอื่นเนี่ยจะต้องมารับผิดชอบความรู้สึกของเราเขาทำให้เรารู้สึกอย่างนี้เขาต้องรับผิดชอบสิมันเหตุมันเกิดมาจากเขานะเขาทำตัวอย่างนั้นอย่างนี้ทำไมเราต้องมารู้สึกอย่างนี้ด้วยเราไปเบลมคนอื่นไม่ได้ the only person you can blame is yourself for feeling such thing ก็ไม่รู้จะพูดยังไงแต่เขาบอกว่า if you feel like people are responsible for your feelings all the time they can't do anything to you they can't offend you all the time you're going to liveA very difficult life because you know anywhere you go, people will offend you. People will talk bad at you. People will disrespect you in some places. You know, because you can't control what they want to feel. You can't control how they think. เหมือนที่เราบอกไป you can't control their actions either. So yeah, people are gonna judge. People are gonna criticize you. They will love you. They will admire you too. But you know, there is also the side of like envy and.Every other emotions that they feel towards you, and you can't control that. So, be responsible of your own feelings. แล้วก็คือเราจะต้องรับผิดชอบความรู้สึกของตัวเราเองนะคะเราไปรู้สึกยังไงเรารู้สึกอะไรกลับมารับผิดชอบตัวเราเองดีกว่าว่าเราเนี่ยสมมติถ้าเรารู้สึกอย่างนี้เราจะจัดการกับความรู้สึกอย่างนี้ยังไงนะคะก็ดูเป็นโซลูชันที่ง่ายดีแล้วก็ไม่ต้องทำให้เราไปคิดมากนู่นนี่นั่นอย่างนี้ด้วยนะคะข้อที่6เขาบอกว่า stop thinking that you can postpone your happiness or save it up like money in the bank เราเนี่ยจะต้องเลิกคิดได้แล้วว่าเราจะเลื่อนความสุขของเราไปก่อนแล้วก็เซฟมันอยู่ในตู้เซฟเหมือนกับที่เราเก็บเงินหรือฝากธนาคารไว้นะคะ people postpone their happiness to keep themselves safe เขาบอกว่าหลายคนเนี่ยก็จะแบบเราจะเก็บความสุขไว้ที่หลังบางคนอาจจะทำงานหนักเกินทำนู่นนี่นั่นไม่มีเวลาแล้วก็ไม่มีความสุขด้วยนะคะหลายคนอาจจะแบบเอ้ยขอทำอย่างนี้ก่อนแล้วเดี๋ยวค่อยไป enjoy ชีวิตเดี๋ยวค่อยไปใช้ชีวิตดีกว่าแต่เขาบอกว่านั่นแหละ happiness มันเป็นสิ่งที่เรา postpone ไม่ได้ you cannot save up your happiness เราไม่สามารถฝากความสุขไว้เหมือนที่เราฝากเงินในแบงค์ you can either feel it in the moment or you miss itก็คือเราเนี่ยสามารถที่จะมีความสุขในโมเมนต์นั้นในช่วงจังหวะนั้นเลยเดี๋ยวนั้นเลยหรืออยู่ก็จะไม่มีความสุขเลยไม่ได้รับความสุขจากโมเมนต์นั้นๆไปนะคะ It's that simple Be happy in the moment that you have the chance to be happy Don't you know postpone it for other things that are less important to youKinda. So yeah, just be happy in the moment and enjoy it and enjoy it to the fullest. นะคะ แล้วก็ข้อสุดท้ายข้อที่7อันนี้เป็นการจบแบบสั้นๆเป็นข้อที่สั้นมากแล้วจะรู้สึกว่าเป็นการจบที่สวยดีเหมือนกันนะเขาบอกว่า you have to stop thinking that if you work on yourself enough, you won't struggle anymore. เราจะต้องเลิกคิดว่าการที่เราแบบพัฒนาตัวเองได้ดีมากๆเราแบบ you know work hard on yourself คือการที่เราแบบเติบโตเราแบบหานู่นนี่นั่นหาความรู้ใส่ตัวพัฒนาตัวเองถึงแบบเลเวลที่แม็กซ์แล้วเขาบอกว่า you won't struggle anymore ก็คือการที่เราพัฒนาตัวเองมากๆแล้วมันไม่ได้แปลว่าเราเนี่ยจะไม่รู้สึกถึงความเจ็บปวดเราจะไม่รู้สึก
เราจะไม่ face problems เราจะไม่เจอ struggle เราจะไม่เจอ challenge อีกนะคะซึ่งไม่เป็นความจริงเลยเขาบอกว่า if you work on yourself hard enough you'll understand what the struggle is for ถ้าเราแบบทำความเข้าใจตัวเองให้มากๆการที่เราพัฒนาตัวเองให้มากๆแล้วการที่เราแบบหาความรู้เข้าตัวเองให้มากๆมากแบบมากพอคือแบบ enough ใช่ไหม you'll understand what the struggle is for เราจะเข้าใจว่าการที่เราไปเจอ struggle การที่เราไปเจอ challenge ในชีวิตเนี่ยมันเกิดขึ้นเพราะอะไรแล้วมันจะทำให้เรา grow ขึ้นได้ยังไงนะคะอันนี้ก็มาจากบทความย้ำอีกทีหนึ่งอันนี้ก็มาจากบทความที่ชื่อว่า17 expectations you need to let go in your 20s แต่ว่าจะยกมาแค่7ข้อนะคะก็อยากให้ทุกคนลองไปอ่านข้ออื่นๆเหมือนกันคือมันก็ดีเหมือนกันให้ข้อคิดหลายๆอย่างจริงรู้สึกว่า people grow in like different paces in their life and การที่เราหาบทความเนี้ยบางทีเราคิดเองไม่ได้บางทีอาจจะคิดอยู่ในใจแหละแต่ว่าการที่มีคนแบบมีเขียนออกมาให้เราเนี้ยแล้วเราอ่านจีก็รู้สึกว่ามันเป็นอะไรที่ทำให้เราได้ grow ของเราเองเหมือนกันนะคะก็อย่าลืมไปหาอ่านกันดูกับ10ข้อที่เหลือนะคะจีรู้สึกว่าดีทุกข้อเลยก็นั่นแหละค่ะวันนี้ก็เท่านี้กันนะคะไว้เจอกันค่ะCandy Intern กลับมาแล้วนะครับมีคนถามถึงเยอะเลยขอโทษสำหรับทุกๆคนที่กำลังรอคอยอยู่เพราะว่าต้องรีบไปส่งรายชื่อบริษัทที่อยากฝึกงานกับทางสถานศึกษากันแล้วใช่ไหมครับโอเคกลับมาแล้ว Candy Intern Gen 7รุ่นที่7แล้วสำหรับน้องๆฝึกงานที่คำนี้ดีนะครับ So we're looking for 2 interns coming in and being a part of our little team ในตำแหน่งของ Creative นะครับแต่ว่า2คนที่จะรับเนี่ยจะมีโฟกัสที่ต่างกันคนแรกเนี่ยมาคิดสร้างสรรค์รายการวิดีโอบน YouTube เป็นหลักนะครับถ้าเกิดเทียบให้เห็นภาพก็คือน้องๆที่จบมาทางนิเทศวารสารมนุษยศาสตร์ศิลปศาสตร์คือสายผลิตสื่อสายสร้างสรรค์นะครับแต่อีกคนหนึ่งเนี่ยคนที่2ต้องมาคิดและสร้างสรรค์งานฝั่ง Education โดยเฉพาะนี่คือเนื้อหาที่จะเน้นเรื่องการพัฒนาภาษาอังกฤษอย่างเต็มรูปแบบแล้วเพราะว่ามีคนถามถึงมาเยอะเลยแล้วก็เราคิดว่าอยากจะทำเนื้อหาทางฝั่งนี้อย่างจริงจังเลยนะครับคือเป็นสาย education จริงๆเพราะฉะนั้นคนที่จะมาฝึกงานตรงนี้น่าจะต้องมาทางสายศึกษาศาสตร์ครุศาสตร์เรียนมาทางการศึกษาอย่างแท้จริงแล้วก็อาจจะเป็นสมมตินะครับคนที่เรียนจบไปเป็นครูสอนภาษาอังกฤษอะไรประมาณนี้นี่คือแบบสเปคเลยนะครับเพราะฉะนั้นนอกเหนือจากฝั่งนิเทศวารสารแล้วนะเราก็ยังเปิดรับคนฝั่งครุและศึกษาศาสตร์ด้วยนะครับทีนี้ก็จะเป็นการฝึกมาฝึกงานเพื่อจบการศึกษาหรือว่าฝึกเองโดยที่ไม่เกี่ยวกับสถานศึกษาก็ได้อายุเท่าไหร่ก็ได้นะครับระยะฝึกงานอย่างน้อยเนี่ยเราอยากได้3เดือนเป็นอย่างต่ำนะครับส่วนใหญ่จะเป็นการ work from home แต่ว่าต้องมีการมาเจอกันบ้างอย่างน้อยวีคละ2ครั้งนะครับแล้วก็จะมีการทำงานออนไลน์กันอีกวีคละ2ครั้งนะครับคนที่อยากสมัครต้องตอบคำถามมาเป็นวิดีโอเพราะฉะนั้นถ่ายตัวเองเลยตั้งกล้องแล้วก็ตอบคำถาม4คำถามนี้มาข้อ1แนะนำตัวเองเป็นภาษาไทยไม่เกิน1นาทีนะครับข้อ2 Tell us about yourself in English for 2 minutes เป็นภาษาอังกฤษนะครับแต่พูด2นาทีอย่าพูดเรื่องซ้ำกับที่พูดเป็นภาษาไทยแล้วนะครับข้อ3ตอบเป็นภาษาอังกฤษนะครับข้อนี้ If you can take any classes in the world what are 3 classes that you will take ถ้าเกิดคุณสามารถจะ take class เรียนวิชาอะไรก็ได้ในโลกนี้3วิชาคุณจะเรียนวิชาอะไรตอบภาษาอังกฤษนะครับข้อ4ตอบภาษาอังกฤษเช่นเดียวกัน What are your 5 favorite words in English Tell us their meaning and tell us why you like those wordsคำที่คำนี้ดีของคุณ5คำคือคำว่าอะไรบ้างแต่ละคำมีความหมายยังไงและทำไมคุณถึงชอบคำนั้นๆนะครับรวมกัน4ข้อขอไม่เกิน10นาทีนะเพราะฉะนั้นแนบคลิปวิดีโอ10นาทีที่ตอบคำถาม4ข้อนี้มาทางอีเมล kndstudio.official@gmail.com อีกครั้งนะครับ kndstudio.official@gmail.com นะครับแนบรูปแล้วก็ลิงก์โซเชียลมีเดียที่คุณใช้ประจำมาอย่างน้อย1อย่างจะเป็นลิงก์ YouTube หรือว่า IG หรืออะไรก็ได้นะครับส่งมา1อย่างแล้วก็แนบคลิป10นาทีอย่างที่บอกนะครับเดดไลน์คือ31มีนาคม2022ครับเดดไลน์31มีนาคมนะครับแล้วเจอกันสำหรับทุกๆคนที่อยากจะมาฝึกงานกับทีมคำนี้ดีในฐานะ Candy Intern Gen 7แล้วเจอกันนะครับ